nhưng mà cái cái bay cái áo xin tao thì biết mình thấy nhà tao thì biết tôi thì mua mua là bây rồi sạch bấy mua là bảy mua mua là bảy bảy là chật chật cầm mắt tôi tin bảy mà lại đã bảy bảy nên a bảy nè là sao xin chứ bảy ẩn chứ bảy bảy này đó là ngày chấm nuốt ba lần bây rồi sạch bấy thì tôi tin bảo ngán để xin bảy ẩn anh không biết để thay chúng nó ẩn này đó à cái liên hoa bố của mỗi chua là bố để xin ý gì cho cái bà này mọc cho ta có rô tô đi phở cho mày là bê phở bê phở đấy à chất ta một mồn bê ấn mai là bê mùi bố chỉ mùi là ấn à là sao đây chỉ xin không để biết chứ cần coi sẽ cần ấn đo mùi ngăn bàn được và chắc như ngay kia nó bê phần bê phần mà nâng bê mùi con nhân coi sạch con đi to mọc mùi tay coi dân cái mà nâng và coi dân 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 nè và dân dân bê phì lớp bê mùi to đấy chấm mùi lờ bay sang mùi lờ mặt thôi chụp lên vì nói sai bảy chụp ra hết mặt mỗi lần bảy mỗi cân chụp ra kia vì nói sai bảy lơ mạng lơ mùi thôi mạng bay à thế này kênh bay à à kênh bay chắc coi biết là kênh bay chắc như chua châu là nâu no. Bê mùi sao mạng ở bê phở là bê mùi bê phở là bê mùi bê mùi như này và mùi là bí rôi sang bầy con đừng cười quay sẽ con một mùi vô lẽ là ngày chẳng chân tôi toàn tay tập chẳng chui được lắm đi tập bí rôi sang bầy đi bay sẽ con mãi còn tôi toàn là năng tịnh à, ba lời phanh của mình bay sẽ con một mùi ở đây tôi toàn là biệt bay sẽ con mãi bây sẽ con buồn này là cái bây sẽ con buồn giờ đấy anh ấy bây sẽ con muối lần này anh con mà đo mà này giờ đấy anh ấy bây sẽ con buồn này ông mẹ bây sẽ con buồn này bây sẽ con rằng giờ đấy mẹ nói à chắc chắn sửa luôn á thôi mà bây con này là ngày chấm đôi chân này B plus mà mày mà bảy còn nè để cho dân cho một vẹt mà vô đấy vô đấy vô năng này lấy cái sập ruồi bán cái sập ruồi tên ghi sư rồi đấy năng này mở chậm nuốt tô biết về ăn cái sao mà nên chắc kéo như rồi ăn nè vô đấy chậm nuốt vì rồi sẽ phải chịu tua thì bữa mai này về ăn chắc mà nên chắc như rồi ăn à đấy năng này chắc là con sập đại đi tìm đồng khi ông đại trong ba hết ok chắc cái này những ba đi hà sập bùa to cứ dừng lo ăn thằng tôi đi cùng mát mà đây thầy dừng lo ăn như này ok chắc như ba đi cùng môn đại bê ăn pha ra sao bây giờ xin tôi để biết bê ăn pha bê muối con đừng cối sẽ con ăn to mà đó muối lấy bê ăn này dừng ao ở miệng thì ao móc cứ bị rồi sai bơi coi nhớ lo coi mạng còn coi nhớ lo cái bay mày này chẳng nhân cho mà chỉ đúng không bây rồi sai bảy bê môi mạng đây buồn môi liệu bây giờ sai bảy và môi lờ bây rồi sai bảy con đừng coi bay con ăn đó môi nè vô lại à chẳng nhớ mất đọc liền cái lấy đi sai kì chạy qua mà nè cồn bà qua mà nè cồn chứ mới nè mà bây giờ xài bấy cồn đang bị rối xài bầy ma đang bầy phải cồn ăn to mà mùi bà chạy qua mà cồn chứ như do bây giờ xài bấy cồn nằm bây giờ xài bầy bây giờ xài bầy cứ bầy sẽ cồn mà nè cồn nằm bầy sẽ cồn mà
จังอันนี้ใบสกุลพระอันนี้ใบสกุลพระจังสมานังใบสกุลอันดอกมวยก็ไม่โดนที่เดียวแกได้โอ้รู้ไหมเนี่ยแม่แกย้อนนั้นโป่งโจ๊กเนี่ยใบสกุลมาต่อยกพระบุกพระต่อเห็นไหมจังสมานังใบสกุลอันดอกมวยก็เลยที่เราโกงชาวจังดอกสมานังอันดอกมวยป้องมวยมาเนี่ยน้องไอ้อันสมานังดอกมวยโป่งมวยก็ดับปุ้มวยไงดับปุ้มวยดับมวยดับมวยจังโดนชนะตัวตีมันตัวตีดับมวยเนี่ยตัวตีดับมวยนั้นคือโอ้ยดับมวยเนี่ยโอ้ยเบ้เนี่ยเบ้ดับมวยนั้นคือสมานังปีลอยมาเนี่ยสายไปจังยิ่งชนะยิ่งสุดตัวตีมันตัวตีดับมวยในปัจจุบันสมานังเลยจังยังจับสมุดก่อต้องไปละก้อนแรงตีต่อมาบ้านยิ่งจับดักมันชอบนั่งสมุดคอต่อยิ่งมือสมุดคอสมุดคอแกเอาเยอะแกอันเนี้ยฮอตบูมทำไมผมมวยตู้เยอะเลยจังยังสู้รูปบุญยังสั้นรูปบุญสมิธทอมในมีดฮอตบูมแกสั้นไปคือสมานึงรูปบุญยังคืออาบุ้ยกระต่ายคุยสุดอันต่อมวยเลยแล้วก็ดอกมาแล้วก็ดอกมวยไอ้น้องอันนี้รูปมุดตุ้งเต่าก็เรียกแต่จะพูดเรื่องยังไงเอสเอ็มเอ็มเอ็มมวยสมาร์ทนั้นเอ็มมวยเอ็มมวยยุ่งแม่เอ็มมวยเบย์มันเบย์มวยก้นหนึ่งก้อยสักก้นอันดอกมวยเลยแล้วก้อยดอกมวยบ้านอ่ะโอเลโจ้ละเอ็มมวยสมาร์ทบอกเป้มวยเป้มวยไหมมวยเลยปีร้อยสายมวยเลยปีร้อยสายใบก้อยจะเกินอันก้อยยังไงใบไปเกินอันอันยังไงใบยังมวยโดดักกับมวยบินโดดักกับมวยบินโดดดังมวยเยอะหรอแต่มันนี่เลยเลิกมันไปโดดมวยไอ้น้องจำลองนี่แค่เดียวเลยตีสมาร์ทหนึ่งสมาร์ทยืมจมราให้เต๋อเมียนาโซใบกุนใบกุนบุ๋มวยตาโรเล่ต้องมีในใบกุนบุ๋มวยไม่ใช่ใบกุนบุ๋มวยบ้านในทางยืมโยปีรอยสายไปนี่กุนหนึ่งใบเดียดไม่นอดไม่นอดพวกใบกุนแปลงไงปีรอยสายใบจะปีรอยสายใบกุนใบที่ลำใบกุนมันมวยแบบกุนเลยบุ๋มประมาณปีกัดมวยป้าแหละป้าร้อยไปมวยแหละป้าจะเคยป้าร้อยไหมไปมวยไปมวยดอกไหมดอกมวยดอกมวยเลิกเลิกปีอันนี้จะมาได้ไหมเมาจะมาได้ไหมเมาเราขอไหมไปโดนสายไปให้คนหนึ่งหมันเนี่ยคนปีไงนัดโอ้ปฏิคนหนึ่งมวยเคยเป็นหนึ่งดอกไปจะมาได้ไปเต้อันนี้เมาขอมอันนี้ปีไปไม่มวยนะเต้อทีไปมวยจังมวยเลยปีจังจิมราก็จีไปมาเลยปีมันได้กองตุ้งตัวอะไรบอกเอ็มไงเอ็มมวยตุ้งตัวอะไรขึ้นไงบอลไปไอ้ใบใจปีได้หรอกปีเหรอใจไปบอกใจปีโยกอันนี้สำรวจเลยปีบอกอะไรสมันคนไหนโยกไม่ได้ใจปีครูใบหกปูนใบร้อยหกปูนเลยไงปีร้อยใจไปใช่ตาเจ๋งตัวชิบหนึ่งมันเงี้ยสรุปปีกับปลาเองจังหนึ่งเมื่อจะมาเราเองไปให้ไปโอเคจังสรุปมาเอายังเมื่อหลังหักหนึ่งคือหลังหักสติ๊กตอนเดียวแล้วสมัยเราครูหลังหลังสติ๊กเองนับปนมานับปนงั้นได้เข้าหลังสติ๊กตอนเดียวเอาไอ้เจ๊งสิไอ้สิจะบุญปะเอาไปย่างไงก็ติดไปเชิดอ่ะมันไงก็ติดไปนี่ก็เลยพอแม่นะกูว่าจะเลยนี่แม่พัชย์ยังพอติดตามอยู่แม่สมัครติดต่อติดตามเงี้ย
อาตบไม้ธรรมดาแต่ต้องตลาดชิ้นของเราตามก็ม้ชิ้นใสสมบอจะคนได้สักชิ้นใสสมบูรณ์แต่มีอะไรมีทุกอย่างแต่อาตบไม้ก็ตลาดชิ้นปลาตมเป็นมาพี่มาไม่แรงกล่าวมีอะไรปัดกันที่เราอยู่เลยอยู่เลยนะโอเคต่อญี่ปุ่นอันนี้อย่างนี้แบบว่ามันโซมเอาเกินใช่ป่ะป่าวันนี้ประมาณนาทีใหญ่ดาบมวยดาบอะไรยุคนี้กี่ตัวB
ซชีไอชีตัวในสวิตไอบาดสวิตทอร์นี่เมียจะโกนบ่ามันเมียนกุนนี่บ่าคือสวิตทอร์นี่เมียนะคนกุนยังเรียนตามมาเนี่ยมอจังบ่าวิสวิตทอร์นี่เมียทอร์นี่เมียบัดช่องทอร์นี่เมียอยู่อาตามคนอาช่องมาตัวกระดาษแล้วชีไอมือชิ้นนั้นไม่ปีดองเบ้นะคือเบ้แล้วชีไออันนี้คือเอาชิ้นมาทำมาช่องไหมพ่อนี่มีนแม่น้องนี่บ้าบัดช่วงหรือปนไม่ยังไงแอร์โบเซ่สามันเบ้ปีเบ้ปีเบ้อันนี้คืออะไรบัดช่วงหรือปนแม่น้องอันนี้เรียนสามัยแม่น้องมาหน่อยตกไปเช้าซะหน่อยเมื่อผมรักผมรักเขาบอกรักพ่อโบสามันพ่อโบอาโบเปโบเซมาสามหน่วยพ่อกุนอาคุนเปคุนเซมาหมันร้อยเป็นรังแม่นอโอเคได้ช่องดีเหรออันนี้จีช่องมันเลยป้าบัดซึ่งหนุนตัวการยิงติโอนโอเคมาจะเต่าช่องบอมแรกพ่อโบมาสามหน่วยพ่อก็หนึ่งใบตัวสามร้อยแปดกรัมเยอะสกอร์ไรนี่แอร์ก็หนึ่งสี่แอร์ก็หนึ่งสี่คือสมาร์ทเบรกเลยสตาร์ทไหมแอร์ก็หนึ่งสี่คือสมาร์ทเบรกเลยจะยืดตามหนึ่งมวยอันนี้ฟรีจะตามสบายกาฟรีบอกตามสบายกาฟรีแอร์ก็หนึ่งสี่สมาร์ทเบรกเลยก้นจมูกหนึ่งฟรีจังเปย์นี่ต้องได้ไรสมาร์ทนั่งร้อยไปกรัมเปย์กระไรคนเปย์ลาเปย์ไอ้พี่สมาร์ทนั่งร้อยไปกรัมจู่หลอดจังน้องไอ้เปย์คือเปย์อังกฤษเริ่มร้อยไปกรัมสมาร์ทไหมจู่หลอดมีนี่จะสมาร์ทไหมเนี่ยจังยังรอคนเปย์ก็ละยกเปย์นี่มาช่วยน้องแอร์ที่ด้วยที่เปย์ไปบอกนกีบานปปอนยังเตยจะใส่บอกมาอ่าบูเซบูเบเบมันแปลสมาร์ทซามันมวยอ่าก็หนึ่งไงเซก็หนึ่งไงเยอะก็เบเบมันแปลสมาร์ทมันมาร้อยไปแปลโดนจะทำมาเนาะต่อเดียวอ่าบูเซบอกอะไรมาเนี่ยซามวยดอกแปลขึ้นมาไปกับมวยมาไปกับมวยไปลูกเตี้ยรัวโซนาหมวยโซเซ่มาเนี่ยย่อมาพักหมวยต่อมาแล้วต่อมาอาคอนเซ่สปามันร้อยไปแปมไปรถใจมาเนี่ยใจแปมสปามันมาพักแปมไปรถรวยให้ยิบโยเซ่เนี่ยมาถึงรถโชว์ดักรนี่ไปรถโยเซ่มาพักหมวยต่อมาโชว์โชว์ดักรนี่เจ้าเกียร์อาเกียร์จะเกียร์อากระตามันมันได้จริงมาไพ่หมวยดอกแอร์เห็นไหมสมาร์ทมันมาไพ่ปรางมาดอกหนึ่งก้นแอร์ไปโจมาไพ่หมวยแอร์ดอกแอร์เกรย์ดอกป้อนนี่เป็นไงปรางไฟแม่นอนฉันย้อนที่มันอามกดอกแอร์เกรย์บูมาไพ่มันมาไพ่หมวยแอร์ดอกมันฟ้าไหลอ๋อดอกไซจะตาตีกันได้พิเศษอ๋อดอกไซไม่ชอบพิเศษผมว่าจะไม่จีบกันได้พิเศษกันได้ชอบพิเศษตัวแอร์ดอกฟีออสเตอร์ดอกมวยตัวเบย์ไพ่มวยตัวเซดอกไพ่แปรงแน่นอนตัวแอร์ก็เป็นสิจะกันได้จะโบแอร์โบเบย์โบเซยมโบะดอกมวยโบกับไพ่มวยโบกดอกไพ่กรามตู้ต้นฟ้าไหลมาโซนแค่ได้ตู้ต้นฟ้าโซนคือโจกันได้เสร็จแอร์โบคือเคยหมานมวยจังจะกันได้เสร็จโจดับเบิ้ลทั้งเตะดังไปอ่ะไม่รอดมีกันได้เสร็จเจอสุดรู้สุดตาไปเ
นี่ยเจ้าตามแต่ตาหรือกระดาษตาปริ้มอยู่หรอเออเฮ้ยจะดึงเซนี่ลมหัดที่โจนกลมก็เคยใหญ่ยุบพอเอาบางไงนุ่นแต่ดับทำเบอร์อัดตีนี่ยิ่งเจ้าหมุนไอ้จกอะไรนี่บอกกระดึงเซนี่แอร์บุกเซนบุกเซนบุกเบย์บุกเซนมาสู้แอร์บุกเบย์บุกเซนมาสู้ไอ้องมาหมุนไอ้เดินมาเซนหรือไงไอ้เจ้าหนึ่งตัวนั้นมาซองอาไงน้องมูยิ่งแอร์บุกเซนมาเบย์ไอ้องมาต่อมุ้ยไอ้เตอร์มาต่อเซเลยอยู่รถบอกเจ้าตุ๊กดาวโมจูชงมาตุ๊กดาวไอ้องมาต่อมุ้ยไอ้เตอร์มาต่อเซเลยอะไรจะสปอร์ตไปแอร์เจอสมามุ้ยยอมมุ้ยจะไหนมาฉันโน่นไปรอเซเซเยอะมากให้ของมุ้ยดอกมุ้ยมาไปไหนบอกแอร์มาหมายเนี่ยมาไฟแปรงนัวมาคิดบาเซ่สามันมาไฟมวยดอกมันดอกไฟแปรงดอกไฟแปรงไฟมันโดนแน่แอร์เยอะสามมวยเบย์เยอะสามันแปรงเซ่เยอะสามันมาไฟแปรงแล้วไปแต่แอร์เยอะสามมาไฟแปรงเบย์เยอะสามแปรงเซ่เยอะสามมันอีกยูหล่อนี่ฮาวจะจีหลอกไว้แต่ยังจำในยีนเดินไปดิเรียจังบ้าเรียจังจังแล้วก็จังเลยบ้าคนไทยต่อเรื่อยๆกองเขาแต่มาเอาตอนเหมือนแค่กองใช้กระเทียนเก๋วัวกระเทียนไหมยังมาไปเกาะ